সবে মনো করইন আমরার, মানে আমরার ঘরর মাঝে আমরার যে দাম, আমরা যেলা যেতা কই, সবতা অয়। কিন্তু আজকে আপনারারে দেখাইলিমু আমরার দাম কতখান আমরার ঘরো। আমরার অউ যেন আম্মাজান আছইন নানি, আমরা যুদিন কই, "ও আম্মা, আমরা ইতা দি ভাত খাইতাম নায়", জোর করিয়াউ অতা দি ভাত খাওয়াইবা। যুদিন আমরা কই, "আমরা ই কাপড় ফিনতাম নায়, আমরার ইগু চয়েস অইছে না", তান তানর চয়েস ছাড়া আমরা একটা কাপড় পর্যন্ত আমরারে ফিনতে দেইন না। তান তানর অনুমতি ছাড়া আমরারে ঘর থাকিও উঠান খানো যাইতে দেইন না। তান তানর অনুমতি ছাড়া আমরা যেতা খাইতামও পারি না। অখন সবে তো মনো করে আমরা কি সুখে আছি রে, আমরার সুখের জিন্দেগি, কিন্তু আমরার কথা মতো ঘরো এছাড়া তরকারিও রান্দা অয় না। অউ এটাই অইলো আমরার ঘরর বাস্তবতা। কেনে এর লাগি তো দেখরায়নি অসুস্থ অইরায় কম। তুমার তানর চাহিদা মতো চললে মেডিকেলে আর বাড়িয়ে দৌড়া লাগলো অনে। অউ তো অখান কইরা দুধ চা খাইতে দিয়ার না, এক বেলা দুধ চা খাইবায়, দুই বেলা রং চা। আর আমরার চয়েসে যেন কাপড় কিনতে দেও না, অখান কও না কেনে, তুমার তানর চয়েসে নানি আমরারে কাপড় টিকু দামি কাপড় কিনিয়া দিবা, কিন্তু আমরারে লাগবো ফকির বেটির লাখান। দুঃখের কথা গাইস, গেছলাম সিলেট, এখন একটা টপস আমার বইনে আমারে দেখাইয়া কইছে, "অগু ল তুই।" মুই খালি অগুতা, আমি কই, আমি কই, আমি খালি টপসটা তাত দিছলাম, ফুয়ায় মোর মুখেদি চাইতাছে, মোরে চিনছে না, চিনলে আবার কইলো অনে, "দেখলায় নি কিলা সেলিব্রিটি রে, কিলা তাই মায় দাঁড়িয়ে।" মোর আতলা টাস করি তাবড়া মারছইন আম্মায়, আর আমি কাঁপিয়া উঠছি। আম্মা দেখি আমি অলা একটা টপস একটা আমার অলা খুব পছন্দ অইছে, একটা ড্রেস আর কি, আমি বার করছি। ড্রেস বার করি আমার আর কি ভালা লাগছে, খুব সুন্দর কালার বা সব কিছু। লইয়া গেছইন আমরারে শপিং করানি, সিলেট লইয়া গেছইন, কিন্তু আমরা দিও গুতার চয়েসে যদি একটা জিনিস আরে, আমরা নানি আজ গেছিন যদি দেখিলে, অর্ধেক লুকাও না, অপন করতে। এরপরে মারতাম নানি গাইস, তা কইতাম নানি ভাই, ইগু অলা না, ইগু হলা দক্কা। ও না হরো, ও না হরো। একটা ড্রেস চয়েসে, একটা গাড়ি, এরে, অলা গাড়িতে কবিন দিতা, কওয়া যাইতো না। এখন তাই রাখি না, কিন্তু এই অবস্থা করিয়া আইছে না। আমরার কুনু মান সম্মান নাই, মানষে আমরারে সম্মান করে, ঠিক আছে, but আমরার কুনু আমরার ঘরো আমরার কুনু সম্মান নাই।